আসসালামু আলাইকুম। আজকে আমি একটা ব্লগ করিয়ার, আর একটা অইলো গিয়া আমরা সিলেট শিশু park, jail road যেটা আর কি, ওটাত আমরা গেছি, আমার ভাবি, আমি আর আমরার বাচ্চাইন লইয়া আর কি, আমার ফুরি, আমার ভাইফুত, ভাইঝি সব লইয়া আর কি যাওয়া। তো আমরা গেছি শুক্রবারে। তো আমি ভিডিও আর কি দেরি অইছে, আমি ভিডিও করিয়া, ভিডিও করতে আর কি। আর চাইরা লইয়া বারনি অয় না, আর তাইন নানা বাড়ি আইলে আর কি একটু আমরা বারই, ভাবি, আবার বারই, মানে আমার ভাইফুতও বারইতা চাইন, তো লইয়া আর কি আবার। তো আমরা শিশু পার্ক আইছি, আইয়া তো আমরা প্রথমে যা বিপদো আছলাম, মানে টিকিট কাউন্টারো ভাবি বউত সময় মানে জিও করিয়া টিকিট পাইছইন, তার বাদে আমরা ভিতরে ঢুকলাম, ভিতরে ভাবি হেরান অই গেছে। এই যে এলিফ্যান্ট, হাতি। তো হাতি দেখরা সব তো। আর আমার ভাইফুত আইয়া তাইন আটাআটি, তান লগে আমি দৌড়াইতে দৌড়াইতে কি আর ভিডিও করতাম আর কি। তাইন আছইন খালি হবায় থাকি হবায় দৌড়ানি, তানরে দৌড়ার একটা সমস্যা। ও, আর আমার ফুরিও দৌড়াইরা, তো তাইন আছইন, তাইন তান মামার কাছেও আছইন। আর আজকে তো বেশি মানুষ আর কি, আমি আর ভাবিয়ে কইছি কুনু দিন আর না, ভাবিয়ে কইছইন শুক্রবারে আর কুনু দিন না, মানে শুক্রবারে অত বেশি মানুষ আর কি, এমন এক অবস্থা আর কি। তো এখন আমার ভাবিও আমার ভাইফুতরে লইয়া একটু ঘোড়া জিয়ত গেছইন আর কি, ঘোড়া চড়াত আমার ভাইফুত, কিন্তু আমার ফুরি গেছইন না। আর আমি মাথায় ঘুরায় আমার, আমি তানরে লইয়া গিয়া উবাইতে পারতাম না, আমার একটা সমস্যা, আমার মাথায় ঘুরায়, ঘোড়া মানে কিছু আমি ঘোড়া চলানির জিনিস আর কি কিছু তা আমি পারি না, আমার মাথায় ঘুরায়, আমি পড়ি যাই। ও, তো আমরা বাচ্চাইন লইয়া তো আর পারিয়ার না, কষ্ট করি আর জিও কররা। আর আলহামদুলিল্লাহ আমার ফুরিও তেমন সাতাইছইন না। তার বাদে আমার ভাইয়া শুক্রবার খেলাত আছলা তাইন, আমার বাসার কাছেও তাইন। তো ভাইয়া কইরা আমি আইয়ার 10 মিনিটর ভিতরে। বাদে ভাইয়া আইছইন, ভাইয়া ও বাদে তো যাও আমার জিও কররা আর কি। তো একটা একটা করি সব জিনিস আর কি, খেলনার অনেক জিনিস আছে, ট্রেন, গাড়ি, তার বাদে মানে বাচ্চাইন্তর বলতে সব জিনিস আর কি আছে, চরকি টরকি দরিয়া। তো আমরা সবতা না আর কি, বাচ্চাইন্তে যেগুন তো মজা পাইন, ওগুন তো আর কি ঘুরা উড়া। আর বাম্পার কারও এমন লাইন আর কি দেখাইমু আপনাইন্তরে। আর এখানে অইলো গিয়া উট রাখা আর কি, খুব সুন্দর করি তারা সাজাইছে। এটা তো বহুত পুরানা, পুরাতন আর কি। আর এখন নতুন উট উট আনিয়া নয়া করি রাখছে, খুব সুন্দরও লাগে। আর বাম্পার কার আমার ফুরিয়ে চালাইতা, তান খুব শখ, তান বাপে আরো দুইবার তানরে জিও করছলা আর কি, অন্য জাগাত আমরার বাসার কাছে অনো। তো তাইন দেখি এখন এমন অবস্থা লাগাইছইন, তাইন চড়তা, কিন্তু ভাইয়া ডরাইন। আর ইটা এমন এক সুন্দর খেড়া ফুক আর কি, খেড়া কি দিয়া খুব সুন্দর। তো আমার ডর লাগে, আমার ভাইয়া ভাবি তাইন আর বাড়াইছিলা, তো এত তাইন চড়ছইন, এবার আর জিও করছইন না, খুব সুন্দরও লাগে আর কি। আর এখানে অইলো গিয়া চরকি আর কি, তো আমার ভাইয়া উঠছইন ভাইফুতরে লইয়া। টিকিট পাওয়া যায় না, মানুষ অত বেশি আর কি, সিরিয়ালও পাওয়া যায় না। ভাইয়া অনেক কষ্ট করি গেছইন, তারপরে আমার ফুরি যাইতা আছলা, কিন্তু গেছইন না, আমরা পারছি না আর কি, টিকিট অইছে না, মানুষ বেশি, দেরি অই যাইবো। ওই। ও, আর অত বেশি মানুষ আপনারা দেখরা আর কি, মানে আমি বিয়াতও অত মানুষ জিও করা যায় না আর কি, যে অত মানুষ আজকে পার্কও আইছে। আর আমার কুলো আমার ভাইঝি আছইন আর কি, আর আমার ফুরি তান জিওর কাছে। আর এই সময় কারেন্ট গেছিল গিয়া, আর ভিডিও করার ওই সময় একবার কারেন্ট গেছিল গিয়া, তারপরে যে আর জেনারেটর আছিল, জেনারেটর জিও আছিল, দিলাইছে, অসুবিধা অইছে না। ওই। আর আমার ফুরি, আমার ভাইফুত খুবই খুশি অইছইন। এখন যাইবার সময় আমার ফুরিয়ে চাইছলা তাইন বাম্পার কার চলতা আর কি, কিন্তু আমার বাম্পার কার আমার ভাইয়াও পারইন না, ভাবিও কইরা আমিও, মানে আর কুনুদিন জিও করছইন না আর কি, আর জিও খারাপ লাগের। আর যাইরা বাদে এখন আর আসল কথা অইলো গিয়া অত লম্বা লাইন আর কি লাগছে বাম্পার কারর, দেখউক্কা, মানে কম অইলেও 1 ঘন্টা লাগবো ইনো লাইনে দুবাইতে উবাইতে। তার বাদে তাইন যাও বাদে শেষে তাইন ঘোড়া আর কি, ঘোড়া চড়তা। তার বাদে আমি ভাইয়া, আবার আমার ভাইফুত, আমার ফুরি ভাইয়া ভাবিয়ে লইয়া আর কি আবার গেছইন। তো তানরে এর বাদে আমরা যাইতাম গিয়া কি, শেষ রাইত বাক্কা অই যার, 6টা 7টা বাজি যার। ভাইয়া কইরা আরো দরকার আছে আর কি, একটু নাস্তা উস্তা খাইতাম। ভাইয়া কইরা আরো এখন যাই কি, আরো কাম আছে, ও আর কি। আর ই সাইডে আমরা আইছি না, কারণ আমার ভাইফুত তো ছোটো, আর ইতা তো লাফালাফি উঠা নামা জিও করা কষ্ট অই যাইবো তান লগে, আর আমার ফুরিও, ও আর কি। ই সাইডে আইছি না, আর বহুত জিনিস আছে আর কি, খেলনা জিও করা। তো তান তাইনও আইছইন, ঘুরা চড়া শেষ তান তানর। তাইনও আইছইন। আর ভাইয়া আওয়ায় ভালা অইছে, মানে বাচ্চাইন্তরে আর কি খুব সুন্দরে ইয়ে করা যায়, কারণ আমরা দুইজনে পারি না। তার বাদে আমরা আইয়া এখন আইছি বেস্ট বাই, একটা শপো, একটা আইছইন ভাইয়া একটা ঘোড়া কিনতা, তারা বাচ্চাইন্তর লগেও আর কি, আমার ভাইফুতে খালি ঘোড়া ঘোড়া কইরা। তো ভাইয়া আইছইন আমরা কিনতা, তো আমার ফুরিয়ে কইরা, "আম্মা, ঘোড়া, ঘোড়া।" হয় ঘোড়া মামাইয়ে কিনরা। আর আপনারা দেখইন, ই বেস্ট বাই মানে সব জিনিস পাওয়া যায়, কোনো জাতীয় জিনিস না নাই, মানে সব কোনো যে কোনো জিনিস আর কি, সব তো আছে। তো আমি ছোট ভিডিও করছি, আমার ফুরিও সাতাইয়া, তাই ভিডিও করো, আবার টিকে বাইরে উড়াইরা। আর সুন্দর লাগে আর কি, A to Z সবটা পাওয়া যায়, হামাইলে আর কি, যত তরকারি জিনিস সবটাও পাওয়া যায়। তো ভাইয়া তারা শেষ, আমরাও যাইমুগি এখন। তার বাদে এখন ভাইয়া রাস্তা হারাইতা, তো আইলাম আমরা তো ভাবির পছন্দর একটা জিয়ত, ইয়াম্মি হাটো আবার আইলাম। তো প্রথমে দিছে ফ্রেঞ্চ ফ্রাই, বাচ্চাইন্তরে দিছে, আমার ভাইফুত ঘুমো ঘুমাই গেছইন তাইন। এখন আমরা খাইতাম, তো আমার ফুরিও খাইন না, দুই একটা খাইছইন তাইন। আর তারপরে আমরা চাউমিন আনিয়া দিছে, তো চাউমিন খাইয়া তো আমরা শেষ, বাসাত যাইমু গিয়া। আজকের ব্লগ আমার ওখানো আর কি। আপনারা ভালা থাকইন, আসসালামু আলাইকুম, আল্লাহ হাফেজ।